హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ బర్డ్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇవాళ వీడియోలో నేను ర్యామ్ ఎలా ఎక్స్టెండ్ చేయాలో చెప్పబోతున్నాను. అంటే ఇప్పుడు కొన్ని ల్యాప్టాప్స్లో ఏంటంటే ఎక్స్టెండ్ చేసుకోవడానికి ఉంటుంది, అంటే 2 స్లాట్స్ అయితే ఉంటాయి. ఇప్పుడు నా ల్యాప్టాప్ ఏంటంటే సింగిల్ స్లాట్ అయితే ఉంటుంది, అంటే ఎక్స్టెండ్ చేసుకోవడానికి ఉండదు. అంటే ఇప్పుడు నా దాంట్లో 4GB ర్యామ్ ఉందనుకోండి డిఫాల్ట్గా, లేదా 2GB ర్యామ్ ఉందనుకోండి, వచ్చింది 2GB ర్యామ్తోనే నా ల్యాప్టాప్. సో అది సపోర్ట్ మ్యాక్సిమం 8GB అనుకోండి. నేను పెడితే ఒక సింగిల్ 8GB ర్యామ్ కార్డ్ అయితే పెట్టాలి. అట్లా కాకుండా డ్యూయల్ స్లాట్లో ఏంటంటే డబుల్ స్లాట్స్ అయితే ఉంటాయి. ఒక దాంట్లో 4GB ర్యామ్, ఇంకో దాంట్లో 4GB ర్యామ్ అయితే పెట్టుకోవచ్చు. మ్యాక్సిమం అయితే సపోర్ట్ చేస్తుంది అని అయితే కొన్ని స్పెసిఫికేషన్స్ అయితే ఉంటాయి ఆ మదర్ బోర్డ్కి. సో ల్యాప్టాప్కి సంబంధించిన కంపెనీస్ ఆల్రెడీ చెప్తాయి ఎక్స్పాండబుల్ అప్ టు 16GB అని. మీరు ఎక్కువ వింటుంటారు 32GB 16GB అని. ఒకవేళ 16GB ఉందనుకోండి, వాళ్ళు డిఫాల్ట్గా ఒక 8GB ఇచ్చారనుకోండి. ఇప్పుడు డబల్ స్లాట్ అయితే ఏం చేయొచ్చు అంటే మీరు ఇంకొక ఎక్స్ట్రా 8GB అయితే మీరు దానికి స్లాట్ అయితే యాడ్ చేసుకోవచ్చు. అట్లా కాకుండా సింగిల్ స్లాట్ ఇచ్చారనుకోండి, అంటే ర్యామ్ సింగిల్ స్లాట్ ఇస్తే మీరు 8GB ర్యామ్ పక్కన వేసేసి 16GB ర్యామ్ కార్డ్ అయితే పర్చేజ్ చేయాలి. సో దీనివల్ల మెయిన్ ఏంటంటే మీరు మళ్ళీ 16GB ఓవరాల్గా మీరు పర్చేజ్ చేయాలంటే ఖర్చు ఎక్కువ అవుద్ది. అదే డ్యూయల్ స్లాట్ ఇచ్చారనుకోండి, ఆల్రెడీ 8GB ర్యామ్ ఉంది, ఇక జస్ట్ 8GB ర్యామే కాబట్టి ఖర్చు తక్కువ అవుతుంది. సో డ్యూయల్ స్లాట్ ర్యామ్ ఉన్న ల్యాప్టాప్స్ పర్చేజ్ చేయడం వల్ల ఇది ఒక అడ్వాంటేజ్ లాగా. ఆల్రెడీ మీరు మ్యాక్సిమం మీరు ర్యామ్ యూజ్ చేస్తున్నట్లయితే, అంటే ఎక్స్టెండ్ చేయకుండా 8GB ర్యామ్ని యూజ్ చేస్తున్నట్టయితే సో మీకు ఆ ఆప్షనే ఉండదు, మీరు చేంజ్ చేసుకోవడానికి ఆప్షన్ ఉండదు. మహా అంటే మీరు ర్యామ్ కంపెనీస్ చేంజ్ చేసుకోవచ్చు. ర్యామ్ వద్దు, వేరే కార్డ్ ఏమైనా యూజ్ చేసుకోవాలనుకుంటే చేయొచ్చు, బట్ మదర్ బోర్డ్కి సపోర్ట్ చేసేదే యూజ్ చేయాలి. అంటే ఇప్పుడు నాది 1600 MHz సంబంధించిన ర్యామ్. ఇప్పుడు నేను దీన్ని 3200 MHz ర్యామ్ వేస్తే ఏమవుతుంది, సంథింగ్ ప్రాబ్లం వచ్చే ఛాన్స్ ఉంది. కాబట్టి ఏవైతే స్పెసిఫికేషన్స్ ఉంటాయో వాటి సంబంధించిన ర్యామ్ అయితే యూజ్ చేయాలి. ఈ వీడియోలో ఏంటంటే నేను ఒక 4GB ర్యామ్ ఉన్న ల్యాప్టాప్లో ఇంకో 2GB ర్యామ్ అయితే యాడ్ చేయబోతున్నా, 6GB ర్యామ్ టోటల్గా. ఇది DDR3 సంబంధించిన ర్యామ్, 1600 MHz ర్యామ్. సో ఒకసారి అయితే చూడండి, అంటే టోటల్ 6GB ర్యామ్ అయితే అవుతుంది. అది డీటెయిల్గా అయితే చూపిస్తాను ఎట్లా ఇన్సర్ట్ చేయాలి ఏంటని. సింపుల్, పెద్ద ప్రాబ్లం అయితే ఏముండదు. అండ్ ర్యామ్ అయితే డిటెక్ట్ చేస్తుంది, అది కూడా మీరు వీడియోలో ఒకసారి అయితే చూస్తే మీకు అయితే అర్థమవుతుంది. ఇక వీడియో అయితే స్టార్ట్ చేసేద్దాం. అన్ని ప్లేట్స్ హీట్ సింక్స్ స్టాక్. కెమెరామెన్ జూమ్ చేయము. హియర్ ఇట్స్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్, డ్యూయల్ స్లాట్స్. ఇది 4GB ఉంది, పేరుకి సిమెట్రానిక్స్, లోపల మాత్రం కంపెనీ వేరే. జూమ్ చేసుకో. ఇది DDR3, ఇది DDR3. రెండు DDR3 ఉంటేనే వేసుకోవాలి, ఏమంటే వేసుకోవద్దు. ఇప్పుడు దీన్ని ఇన్సర్ట్ చేద్దాం. ఫిక్స్ అయింది. నువ్వు క్లోజ్ చేయకుండా టెస్ట్ చేయాలి. ఫుల్ ప్రెజర్. రెండు 16 MHz. ఓవరాల్గా మీరు కూడా మీ ల్యాప్టాప్లో అయితే ర్యామ్ అయితే ఎక్స్టెండ్ చేసుకోవచ్చు, బట్ ఎక్స్పాండబుల్ అయితేనే మీరు ఎక్స్టెండ్ చేసుకోవడానికి అయితే ఉంటుంది డ్యూయల్ స్లాట్లో. ఇలా ఎక్స్టెండ్ చేసుకోవడానికి లేకపోతే మాత్రం ఈ వీడియో మీకు ఏమంత హెల్ప్ఫుల్ అయితే అవ్వదు. ఈ వీడియో మీరు చూస్తున్నారంటే మేబీ ఎక్స్పాండ్ చేసుకోవడానికి చూస్తున్నట్లే అనుకుంటున్నా. మరి ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోవడానికి అయితే ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.